國民小學台語教材第12冊第一課布翁仔戲。布翁仔戲真趣味，孫悟空大對耳，金箍棒是一支豬，豬八戒大欺騙，歡歡叫欲食麵，羊仔行路頭曲曲，狗仔唱歌哆來咪，閣有貓仔挽奶汁，逐家看甲笑嘻嘻。布袋戲、歌仔戲、批膠戲、答喙鼓、音樂會、戲劇、演唱會、變魔術、演講、做伙來造句。孫悟空有大對耳，豬豬八戒有大欺騙，金箍棒是一支豬，月娘是一塊盤仔。阮阮是緣投的李明昌，生做古錐閣聰明，希望佮你手牽手，永遠攏做好朋友。